所谓诚其意者，无自欺也。如恶恶秀，如好好色，此之谓自怯。故君子必慎其独也。小人闲居为不善，无所不至，见君子而后厌然，掩其不善而助其善。人之是己，如见其肺肝然，则何益矣？此谓诚于中，行于外。故君子必慎其独也。曾子曰：十目所视，十手所指，其言乎？腹润屋，德润身，心广体盘，故君子必诚其意。